มาประพฤติปฏิบัติธรรมแล้ว อาตมาว่ามองมันกลับคนละด้านเลย กลับไปคนละด้าน กลับไปคนละแบบ กลับไปคนละทาง เฮาเห็นสิ่งเหล่านั้นมันบ่เกิดสาระ เกิดประโยชน์อิหยังนะ ตั้งแต่เป็นโยม ฟังหมอลำนี่ โอ้ จะมันม่วนตายมัน แม่ใหญ่เอ้ย พ่อเขาม่วน ฟังหมอร้องหมอลำ ฟังลูกทุ่ง แต่ถ้าบาดนี้มาบวชบาดนี้ ส่วนหนึ่งมันก็ผิดศีลนั่นล่ะว่านะ แต่ว่าถ้าฟังไปแล้ว ใจเฮามันบ่ไปนำจั่งซั้นนะ มันคนละทางกัน มันคนละสวน มันสวนทางกัน มันก็เลยบ่ม่วนนะ อันสิ่งที่มันม่วน มันกลับฟังเทศน์ฟังธรรม มันม่วนกว่าเฮาฟังหมอร้องหมอลำ สิ่งที่เฮาฟังหมอร้องหมอลำ มันเฮ็ดให้เฮาหลงกับอดีตมั่ง หลงอยู่กับอนาคตมั่งนะ มันบ่ได้อยู่กับความเป็นจริง แต่ว่าถ้าธรรมะของพุทธเจ้าบาดนี้ เพิ่นเอาหลักความจริงมาเว้ากัน เอาหลักความจริงมาเว้าสู่กันฟัง เอาหลักความจริงมาเทศน์มาสอน เฮาอยู่ซุมื้อนี้ บางเทื่อเฮาอาศัยความสุขเล็กๆน้อยๆเท่านั้น มาปิดบังความจริงของสังขารไว้ มาปิดบังความจริงของวิถีชีวิตในการดำเนินอยู่ซุมื้อนี้นะ เฮาอาศัยความสุขเล็กๆน้อยๆมาแอบอ้าง มาบังไว้นะ เล็กๆน้อยๆส่ำใด เล็กๆน้อยๆส่ำ เฮามีความปรารถนาสิ่งหนึ่งสิ่งใดที่มันได้ตามความมุ่งมาดปรารถนาเฮา เฮาก็เป็นสุข แม่นบ่ล่ะ ถ้ามื้อใดมื้อหนึ่งมันน่ะมีความมุ่งมาดปรารถนาสิ่งหนึ่งสิ่งใดที่มันบ่เป็นไปตามความมุ่งมาดปรารถนาของเฮาเด้บัดนี้ เฮาเฮ็ดจั่งใดบัด ทุกข์ ทุกข์ที่มันเกิด ทุกข์มันเกิดขึ้นแก่ใจเจ้าของ โดยที่เฮาบ่ฮู้จักว่าสิ่งน้อยเดียวนี่ล่ะ ที่มันเฮ็ดให้เฮาปกปิด ปกปิดความดีมั่ง ความชั่วมั่ง ปกปิดความสุขมั่ง ความทุกข์มั่งนะ เล็กๆน้อยๆ ฉะนั้นเฮาอยู่ซุมื้อนี้ มันก็เลยเห็นหลักของความเป็นจริง ถ้าเฮาเปิดใจรับฟังธรรมะของพระพุทธเจ้า เปิดใจรับหลักธรรมคำสอนพระพุทธองค์นะ ฟังเทศน์ฟังธรรม หมั่นฟังเทศน์ฟังธรรมครูบาอาจารย์ มันสิเปิดปัญญาเจ้าของเด้ มันสิบ่ปึกบ่หนา มันสิบ่มืดบ่บอดนะ ให้คือกันกับเพิ่นจูงเฮา คนตาดีจูงคนตาบอดซะ เมื่อเฮาคิดได้ระลึกได้ มืนตาขึ้น โอ้ย ขอบบุญขอบคุณครูบาอาจารย์ที่จัดการจัดงาน พาผู้ข้าเข้าข้ามพ้นสู่วัฏสงสาร ข้ามพ้นได้แล้วนะ ได้มีครูบาอาจารย์เพิ่นมาเทศน์มาสอนมาบอกมากล่าวให้เฮาฟังนะ คิดเป็น 100 คนก็คือสิเอาได้แค่ 20 คนหรือ 10 คนนี่ล่ะ ที่มาฟังเทศน์ ถ้าเฮาเปรียบไปแล้วนะ ถือว่าเฮาเป็นผู้บุญหลายนะ เป็นผู้บุญหลาย เป็นผู้มีบารมีหลาย นี่ล่ะ จั่งว่าให้ภูมิใจเจ้าของเด้อ แม่ใหญ่เฮา ญาติโยมเฮา เอามาประพฤติปฏิบัติธรรม บ่มีหยังดอกนะ เอาความจริงมาเว้าสู่กันฟัง เฮาเห็นตามความเป็นจริงแล้ว เฮาสิบ่ทุกข์ ถ้าเฮาอยู่กับความเป็นจริงแล้ว ชีวิตของเฮามันก็สิมีแต่ดำเนินต่อไปนะ มีแต่ความสุขนะ สุขจั่งใด สุขน่ะ นิพพานัง ปัจจโย โหตุ พุ้นล่ะ คือความสุขนั่นน่ะ เป็นที่ตั้ง เป็น